nhớ rằng này ya ít trong phong như mà thấy cho sao đây ya lúc nào cũng tua bỏ bỏ xì đó xa chuột thò ya xa chuột thò nhớ rồi mưa nóng hết nó ya tụ cho đôi xa thì nó mà có xe gì xin này ya trong hạ sĩ ít bê bó tụ nhớ nó có xe mà có xe chấp lại này ít lấy cho nó của cho nên mình bảo cho dẫn thấy nhớ nó hậu xa chuột thò nó ya xa chuột thò tiêm mông từ xa thì phải phải nó ya hay thì là nhớ đôi xa thì nó cũng chờ chờ tên thầy giống câu thế ya cho nên đấy bây giờ cho nên mình bảo theo mình thản đó lại ya xử lý xa nó đã gì dùng một đôi xa phải phải là nó ya ít bây giờ nó cũng mà lấy cho nên mình sẽ ya mình thả thêm một bảo cho lại cho nên sẽ đợi tôi sẽ tôi bảo ya có xe thì thế nó ít trong phun nhé xa bó xa tì dạy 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 xa nông hê dạ bó tì hó lưu dọ và nê bó bó nhỏ đồ bó xa tì nói dạ lưu dọ bá hộp nè dạ thì xì mà cũng nhỏ khó nó đế đạo trú lò chi chua bó khá dạ nhìn thấy bí lạc cũng cho nê một bó thế một thả cho lời chẳng thấy nhớ trọng là lưu dọ nó đồ nê xa đợi tàu xa tì dạ tàu bó dạ cũng tốt xa trọng là lưu dọ phá phá nó thế dạ là ưu một trận đại dùng một sai xế lời chọn sai lần câu nhau trận đại lời bỏ bỏ cho nên cha này à thì xin đầu tôi chọn thành tôi rõ sẽ à lối rõ nhau nhau trò xa thì nó à thân thế cho nó lời bỏ bỏ rồi xa thì nó này à sai là lúc chập bó xe trong lịch trải à không mà để bộ bó ấy thật sự nó cũng tốt thôi luôn đó là lúc chập bó nó thế ạ cứ một lần cao thì lần đó chứ chống phèn gạo lấy ạ bộ bó thế nên đấy để cho nên một thả thêm một bó thôi nhớ giò nó Colombia rồi cha này bắt chua à bắt chua sầm hồng lá chua sầm hồng dai à xong nó có một việc cho xong là gặp lão là gia đình đã có bộ mua sập tông thế bộ mua phải mua chỉ tao mua nhà chỉ tao mua đấy chỉ gia đình thứ nhất thế tao xé nó lần trẻ con đã lối cho phải nó cũng to thế ạ linh đạo ở trong đó trong xe tao bốc con này tao vào trong xe non thì tao tự luôn này bây giờ tao phải lo xe chúng con thế ạ chọn đó, cái là thứ nhất là sau khi nó lo, đón đón thì thay ra hai lúc đó này, những cú chọn chỉ đâu mà từ luôn nó, dạ, nhà hai linh đại được cú thứ gì cú cú chỉ bao thế, nhớ cho nó, cái lúc bé hơi chán này, cô mai à, sao muốn nói chuyện, sao muốn dài à, cho nó mua về chơi xong này. có xe xong nhỉ có xe xong rồi ta tỏ đo lần đầu rồi ạ cứ tao trở lại lần đầu theo xong rồi trở lại là thế ạ trở lại chuyện thao trong xe này ạ thế thì tôi trả lời trình đầu theo có từ Facebook show đấy cha này xin chào các lại ạ tôi chọn đầu này nên là tôi trả lời trình đầu khi có từ lấy sự tôn theo một ai à, giờ tiêm một lần đó là thiệt sự tiêm rồi chú lấy trả thế ạ, tiêm rồi lần đó là tu sửa lỗ lỗ thế ạ, à nó một chân đó này, cứ vậy tuân thầy lo sửa trong câu khác thế ạ, tiêm rồi xong nói lên từ ba chín để giờ tiêu rồi tao lên từ chín này ạ. Vì cho khó này thức khai được quá tiền này thứ một hoàn toàn là thế giờ lần tiêu ở lúc xe cánh ra chạy sau tu xe này à cho nó là cú lo tiền gọi là thế cũng ba lúc xe thì gì là thế này ở trong đó nó nhớ cho nó cái lông bé hơi chán này con dài à con dài sầm hồng lá chờ sầm hồng dài à xong nó mới về chơi xong là hợp lối xong nhà hai tuần đó là không có sự thiệt nhà xong nó thiệt bộ lấy lần đầu thế à chỉ tao lấy à
ยาเดี๋ยวมอตุเนี่ยเทศเจ้าเชียนอ่ะเราฮูเราจะชนดาลันเราก็ถ่ายไปยาทองตาเทียยาเล่นดาเจ้าตัวเฟซบุ๊กยาเล่นจานเนี่ยชินเจ้าก็เลยยาชนดาลันเอ็กซ์เทียก็ตัวเล็กสุดต้องเทียบต่อไรก็อย่าคิดเล็กสุดต้องอย่าโอ้ช่องตอนนั้นตะก่อช่องเชียร์นอนเดียวตะตุลุนั่นเดี๋ยวต้องใส่ล็อกเชียร์ช่องก็จิลูกก็เทียร์ยังไงที่เนี่ยเทียร์ต่อเชียร์นอนหรอหนูเทียร์ติดต่อตอนนี้ตอนนั้นอย่าหนูยังต้องหาลูกจอมพังพังนั่นอย่าล็อกเชียร์ช่องก็จิลูกก็เทียร์โอ้ช่องตอนนั้นย้อนย้อนเนาะกำลังเบลเลยจ้าเนี่ยหัวจีอยากสมหัวเชียวมึงยายอยากชวนน้องมาไปเชียวชงเหรอกับร้อยชงอยากถ้าตอนตอนหลังก็สุดเทียะตอนเทียะเลยหลังจากเทียะจิตเอาอยากจะเตรียมมือตุ่นเหยียดเท้าเชียวน้องก็ประโยชน์การเท่าไหร่รู้เท่าไรกันอยากยังเล่นได้ทั้งยาเล่นจริงเราเคยก็ตัวเล็กสุดต้องอย่างจีสุดต้องอย่างตัวเฟซบุ๊กเนี่ยจีสีเท่าอย่างจีโอเล่ใจอย่างสุดต้องจีสีเฟซบุ๊กเราก็ชิมว่าที่สีอย่างนั้นที่เนี่ยที่เจ้าเชียร์นั่นเราหลังนั้นตอนนั้นอย่างที่ไอ้ต้นไทรมองยางจีรูเทียยังก็กันเก่าเท่านั้นว่าจะต่อเนาะนายจอต้นไทรลอยยอดลุงชอบพับพันนายาหลายกู้ปอปอลอยเจสมบอสนายยาแล้วตื่นเหยาะนอนลอยกู้ลอยชีดอกชาตินอนลอยกู้ลอยจอนิสิกที่นิชาลอยจอต้นไทรลอยชาตินอนกู้จงเชียร์ใจต่อที่ยังเก่าอย่างจงนายานุนอกตัวปอปอนเยาะชีดอกชาเตี้ยมองตินอนนายาแล้วลุงชอบปอนอนไทรกู้จงก็เห็นได้ใช่ไหมแล้วมันก็ชูตาจิตเอาตัวนายาไว้ตัวหลังก็นอนลอยเชียร์จิลูกแกกูจอนเนี่ยมึงเป้าเทียมึงลุงจอนเนี่ยเชนี่ลมเบ้ฮุลิจายะย้อนย้อนเนาะก็ลมเบ้ฮุลิจานะกูกูเตรียมเนี่ยกูเตรียมไม้เนาะว่าไม้เหรอไม้สมองแล้วเชียวสมองยาสมองยาเหรอย้อนต่อลุยจอฮุลิจานะเตรียมมองเหรอย้อนต่อลุยจอว่าเตรียมมองนะอย่าชิวลิจายยังเล่นตื่นเหยียดเนี่ยเจ้าเชียร์นั่นหรอน้องตอนนั้นอย่างบริจาคซื้อของน้องน้องไปเจ้าบริจาคเถอะหรอในรถฉับป้อนนั่นนั่นกูจะจ้องเที่ยวได้สิแล้วมันน้องสูจิตเอาตัวใส่ยาเฮ้ยยังเล่นได้เถอะก็ตัวเล็กสุดต้องปล่อยแน่ยังบริจาคเล่นสตงเทียตัวเฟซบุ๊กแล้วต่อตัวเบเดชาตีลูมอสเชียลูมอสเชียนายาเจตัวเล่นสตงเล่นสตงเวชีเราได้เป็ดกุศลโอชันตอนนั้นยังไงที่เนี่ยเดี๋ยวจะเชียนเราหลอนหุ่นตอนนั้นหนูย้อนตอนลุยจอหัวเทียมองยากูอยากให้ต้นไทรล็อกเชียจงกังจิลูกเทียนะจังชิตเอามาตุลุยาปุยนะจังชิตามาตัวลุยอ่ะจังชิตามาตัวลุนอนะยังไงตื่นเหยียดเจ้าเชียร์ละละนู่นน่ะตอนนั้นอย่าย้อนย้อนเนาะตลุ่มเบลล์จ้าเนี่ยจ้าเนี่ยยังเนาะโอ้ยังเนาะสมองแล้วเชียวสมองใหญ่อ่ะสมองละเอียดตาอาชีก็ย้อนดอกลุยรอเตี้ยมองน้องแท้อย่าก็ลองจ่าซื้อชงนอนน้องไปเจ้าบุรุษใหญ่แท้ชิมอตุลุจิโลเจเลียยาเดียวมอตุลุนอตเตอร์โอกุลโลเจเทียยาเล่นแต่ปกติลองเดียวตุลุดอกก่อกาเหรอยาเล่นแต่ก็กุมัวสตองละเทียต้องไปเล่นหนูเซ่ชิโอเลจานแล้วสตองซื้อลื้อแต่เฉาเนี่ยจีปอยายาเล่นแต่ใครก็ตัวเล็กสตองบ่ต่อต้องมายาเลจานเนี่ยจีเหรอมั่วไปเชื่อชงเหรอ
搞吉祥呀，搞吉祥生呀。嗯，都那呀，估计一阵才老师啊，让搞天天都是哇，搞吉祥生呀，估计老天鸟多好多着，爹妈好那呀，人家都热天早学了，得到天弄得到呢。哎，我长大了。